진짜 너무 귀여워. 만져주세요. 딸리야 누나 좀 봐주세요. 귀여워. 아유 귀여워. 어떡해. 살이 이렇게 누워있는데 아이 귀여워요. 마사지 해줘. 얘 돌리지 말고. 귀여워. 자기가 하면은 찰리가 그냥 다 받아들이는 것 같아. 좋은가 봐. 어떻게 너무 귀여워. 어떡해. 귀여워. 귀여워요. 하이. 하이 찰리. 조용히 하래. 떴어. 어떡해 너무 귀여워. 안녕. 너무 귀엽다. 근데 왜 이렇게 왜 이래? 근데 뭐 했다고 이래? 갑자기 그래? 살이 피곤한가 봐. 아니야 만져줘서 그런 거야. 안 만져주면 바로 멈출걸? 얘 되게 기분이 좋을 때 나는 소리. 이거 봐. 만져주세요. 아유 어쩜 이렇게 귀엽냐 진짜. 아유, 만져달라고 해. 아유 귀여워. 안녕하세요. 뻥이야 뻥이야 뻥이야. 나는 못해. 내가 해줄게. 내가 해줄게. 아유, 알았어.